ఇది ఏ ఇండస్ట్రీలో వాడొచ్చు అంటే డొమెస్టిక్ పర్పస్ వాడొచ్చా కమర్షియల్? డొమెస్టిక్ కమర్షియల్ రెండింటికి వాడొచ్చు అండి. ముఖ్యంగా దేంట్లో వాడొచ్చు? కార్ వాషింగ్ సెంటర్ లో వాడతారు. ఓకే. ఇండ్లలో అయితే ఫ్లోర్ కూడా క్లీనింగ్ కి, కార్పెట్ క్లీనింగ్ కి. ఓకే. ఇది ఎంత హెచ్పి ఇది? 1600 వాట్స్ వస్తుందండి. దీని ట్యాంక్ కెపాసిటీ వచ్చేసి 25 లీటర్స్. 1600 వాట్స్ ఇది. ఓకే. ఓకే. దీని ప్రైస్ రేంజ్ ఎంత ఉంది? ఇది స్టార్టింగ్ ప్రైస్ ఎంత అన్నారు? ఇది దీని ప్రైస్ వచ్చేసి సార్ 6500 ఉంది సార్. దీని ట్యాంక్ కెపాసిటీ 25 లీటర్స్. ఓకే. దీని తర్వాత మీకు 35 లీటర్స్ వస్తుంది సార్. ఓకే. 7400 కి వస్తుంది. ఓకే. నెక్స్ట్ దాని తర్వాత 60 వస్తుంది, 80 వస్తుంది సార్. అది ఓకే. అది వచ్చేసి మీకు ఒకటి 14500, నెక్స్ట్ 17500 కి వస్తుంది సార్. ఓకే. ఇప్పుడు మీకు చూడండి